ఒక మనిషి 24 hours హ్యాపీగా ఉండగలుగుతాడా? అది సాధ్యమేనా అంటే జనరల్గా అది సాధ్యం కాదు. ఏదో ప్రాబ్లము, ఏదో టెన్షన్, ఏదో ఇబ్బందులు, ఏదో రుణ బాధలు, భర్తతో సమస్య, భార్యతో సమస్య, సమస్యల సుడిగుండాలు మనం చిక్కుకున్నాం. కొన్ని ఆలోచనలు మనల్ని బాధిస్తూ ఉంటది. మనసంతా చిరాకు, కలవరాలుగా ఉంటది. ఏం చెయ్యాలో, ఎక్కడికి వెళ్ళాలో, ఎవరిని అడగాలో, ఫ్యూచర్ ఏంటి, భవిష్యత్ ఏంటి, పిల్లల్ని ఎలా పెంచాలి, మనకు వచ్చే జీతం ఎంత, మన ఖర్చు ఎంత, అప్పుల బాధలు, రుణ బాధలు, సమస్యలు అన్నీ ఆలోచిస్తుంటే బుర్ర బద్దలైపోతుంది, గుండె బరువెక్కిపోతుంది. ఏడవాలన్నా ఏడ్చేదానికి శక్తి చాలదండి. ఎవరు నమ్మాలి, ఎవరు నమ్మకూడదు, ఎవరి మీద ఆధారపడాలి, ఎవరి మీద, ఇలా కలవరాల కోట ఇది. మోసం చేసే మనుషులు, ద్రోహం చేసే మనుషులు, నమ్మించి నట్టింట ముంచే మనుషులు. ఒక్కటే మార్గం అండి, 24 hours 24 గంటలు 365 రోజులు సంతోషంగా ఉండగలిగిన ఒక చోటు ఉందండి. అది దేవుని సన్నిధి.